রাইতর 1টা 2টা বাজে ঘুম যর। ফজরর 9টা ন বাজিলি মুসলমানর ঘরর দরজা ন খুলের। হন্ডইল্যা মুসলমান? ও মুসলমান সমাজর মা বইনঅল, সম্মেলন দিলে অইতো নয়, ওয়াজ গইল্যে অইতো নয়। প্রত্যেক ঘরে ঘরে আল্লাহর কোরআনর তেলাওয়াত শুরু গরি দঅ। ফজরর নামাজর ফরে মা বইনঅল, বজিঅল, মরদ ফোয়াঅল এক একজন এক এক ডইল্যা হামত যার গই, কিয়াই গাড়ি চলাইতো যার, কিয়াই মাস্টরি গরিবাল্লাই যার, কিয়াই ধান দাইবাল্লাই যার, কিয়াই অনর ব্যবসা গরিবাল্লাই যার, যেদুগ্গুন মরদ ফোয়াঅল ঘরত্তুন বাইর অইয়েরে যার, আর ঘরর মাইজ্যে আইয়নর হনো সম্ভাবনা আছে না? যাইদ্দে না? হনো আঁর সমাজর মাইনষে চাইরজনর হানত গরি বিলর মাজত্তুন আনন ফরিবো নি? ইতারারে ঘরত্তুন বাইর গরি দিয়ো, যার যার হাজত যেতে তেতে গেইয়ে গই, তুঁই ঘরর মাইজ্যে যেদুগ্গুন মহিলা অল আছো, বইয়েরে আল্লাহর কোরআন ফরি, নিজর স্বামীর লাই, নিজর ফোয়ার লাই দোয়া গরন কর্তব্য নাই? হিন্দুস্তানর মাইজ্যে এক্কান জাগা, ফাআরর তলির মাইজ্যে দুয়ো ফরিবার বসবাস গরের, উগ্গো মুসলমানর ফরিবার, উগ্গো হিন্দুর ফরিবার। তে দুনো ঘরর মাইজ্যে বলে দুয়ো মাইয়াফোয়া 5 অইতে 6 বছর বয়স অইয়ে। ইতারা এক্কানর মাইজ্যে বসবাস গইত্তে গইত্তে একজনর লই একজন মহব্বত অই গেইয়ে, সম্পর্ক অই গেইয়ে। হিন্দুর মাইয়াফোয়া ইবে মুসলমানর মাইয়াফোয়া ইবেরে ন দেখিলি থাইন ন ফারে, মুসলমানর মাইয়াফোয়া ইবে হিন্দুর মাইয়াফোয়া ইবেরে ন দেখিলি থাইন ন ফারে। উয়ারা ইস্কুলত যাই, ইস্কুলত্তুন আইয়েরে আবার খেলাধুলো হাই, এন গইত্তে গইত্তে ইতারার সময় হাডের। একদিন মুসলমানর মাইয়াফোয়া ইবার মায় চিন্তা গরের দে, আঁর মাইয়াফোয়া সকাল 8টা বাজে ইস্কুলত যাই, 4টা বাজে ইস্কুলত্তুন আইয়ে, আসরর ফরে খেলাধুলত সময় হাডার, মগরিবর ফরে ইস্কুলর ফন্না ফরের, সময় এন গরি গরি যাইলে গই মাইয়াফোয়া বড় অই যাইবো, আঁর মাইয়াফোয়ারে আঁই কোরআন হঁত্তে ফরাইয়ুম? ইয়ান মায় ভাবি চিন্তা গরি নিজর মাইয়াফোয়ারে ডাকি হয় দে, হালিয়েত্তুন আসরর ফরে খেলাধুলো বন্ধ, টাইম ইবার মাইজ্যে তোঁয়াত্তে কোরআন ফরন ফরিবো। তো মুসলমানর মাইয়াফোয়া ইবারে যেত্তে কোরআন ফরিবাল্লাই ঢুকাই ফেলাইয়ে, হিন্দুর মাইয়াফোয়া ইবে যাইয়ারে গায় গায় ডেইলর উঅর বই থাকে, উয়াইজ্জে নাই দি আর খেলাধুলো হাইন ন ফারে। আর ভালা ন লার। আতিক্কা একদিন হিন্দুর মাইয়াফোয়া ইবে ছোড অইলো, ইবাত্তে বুদ্ধি অইয়ে। ইবে মনে মনে চিন্তা গরের দে, আঁর বান্ধবীরে, ইতির মায় দুয়োর বাঁধিয়েরে ফন্না ফরার দিন, হন্ডইল্যা ফন্না এক্কানা হুইন্নুম। দরজা তো বন্ধ, দুয়োরর ফাঁকদি হিন্দুর মাইয়াফোয়া ইবে হান লাগাই দি হুনি রই দে, মুসলমানর মাইয়াফোয়া ইবারে মায় কি ফন্না ফরায়। কিছুক্ষণ ফরে মাইয়াফোয়া ইবে চিন্তা গরের দে, হয় দে ফন্না ইন তো আঁরার ইস্কুলত স্যার অলে ন ফরায়। ইন তো আরেক ডইল্যা ফন্না। এই অক্তর মাইজ্যে মুসলমানর মাইয়াফোয়া ইবারে মায় সবক দের দে, সূরা ফাতেহার সবক। মার মুখে মুখে যি ফরের, ফত্তে ফত্তে যেত্তে বলে আয়াত ইবা ফইজ্জন্ত গেইয়ে, ইহদিনাস সিরাতাল মুস্তাকিম। আয়াত ইবা ফইজ্জন্ত গেইয়ে, মার মুখে মুখে যি ফরের, মুসলমানর মাইয়াফোয়া ইবার মুখদিয়ারে আওয়াজ ইবা বাইর অইয়ে, হিন্দুর মাইয়াফোয়া ইবার হানদিয়ারে শব্দ ইবা ঢুকি মত্তর, আতিক্কা বলে ইবার কলবর মাইজ্যে কোরআনর ধাক্কা লাগি গেইয়ে। ای مبدل کرده خاک را به زر، خاک دیگر را بکرده ابوالبشر. কোরআনর ধাক্কা লাগিলে ইবা আর থাইত ফারে না। হিন্দুর মাইয়াফোয়া ইবার কলবত যেত্তে কোরআনর ধাক্কা লাগি গেইয়ে, আতিক্কা একদিন 2-4 দিন ফরে মুসলমানর মাইয়াফোয়া ইবে মারে হয় দে, "ও চাচি, অনর মাইয়াফোয়ারে ফরো দে ফন্না ইন আঁরে ফরাইন ন ফারো?" ইবে নিজে নিজে যাই হয় দে। হয় দে, "বুকিন তোরা ফরিবি দি ফন্না নয়। ফন্না ইন তুই ফইজ্জুস বুলি উনিলি তোরে ঘরত্তুন বাইর গরি দিবো। তোর মা বাফে আত্মীয় স্বজনে নির্যাতন গরিবো। ইন তুই ফরিত ফাত্তি নয়।" হিন্দুর মাইয়াফোয়া ইবে হয় দে, "আঁই ফত্যেক দিন অনর বাড়িত খেলাধুলো হাইতাম আই দি হইত্তারে আঁর মা বাফে। আঁরে ঘরর ভিতর ঢুকাইয়ারে ফন্না ইন ফরাইলি, আঁই আঁর মা বাফরে হইতাম ন। আইজ্জে তো ফত্যেক দিন আঁই বেকার কিল্লা সময় হাডাইতাম, সময় ইয়ানর মাইজ্যে অনর মাইয়াফোয়ারে যিন ফন্না ফরো, ইন আঁরে ফরো না।" তো মাইয়াফোয়া ইবে ন হইবো বুলি ওয়াদা গইজ্জে, মুসলমানর মাইয়াফোয়া ইবার মায় তারে উদ্দো ঢুকই, উয়ারে বোয়াইয়েরে কোরআন ফরাতে ফরাতে 2 বছরর ভিতর বলে সহি শুদ্ধভাবে আল্লাহ 30 পারা কোরআন হিন্দুর মাইয়াফোয়া ইবা ফরি ফেলাইয়ে। এহন কোরআন ফইজ্জে দে বড় হতা নয়। যেত্তে মাইয়াফোয়া ইবা মেট্রিক ফরীক্ষা দিয়ে, বড় অইয়ে, বিভিন্ন জাগাত্তুন ইতারা জাতি অলত্তুন মাইয়াফোয়া ইবার বিয়ার প্রস্তাব আইয়ের। ইবা চিন্তা গরের দে আঁর ভিতর মুসলমানর কোরআন। এই কোরআন লইয়ারে আঁই আঁর জাতি অলরে কেনে সময় হাডাইয়ুম। কোরআন ইবা তো ফবিত্র জিনিস। এহন তো আঁই মুসিবতত ফইজ্জি, কোরআনে আঁরে ধইজ্জে দে, ছাড়ি ন দের, কোরআন বাইর গরি ন ফারির। যেত্তে অনর বিয়া ঠিক অই গেইয়ে, মাইয়াফোয়া ইবা আন্দো-সান্দোত ফরি গেইয়ে। তই মুসলমানর মাইয়াফোয়া ইবা মার লয় ফরামর্শ গইজ্জে, আইচ্ছা চাচি, আঁই তো কোরআন ফইল্লুম, আঁরে তো আঁর মা-বাফে আঁরার জাতি অলর হাঁছে বিয়া দি ফেলাইতো চার, আঁই কি গইজ্জুম হঅ। মুসলমানর মাইয়াফোয়া ইবার মায়ে হয় দে, খবরদার, এত্তের কেউর হাঁছে প্রকাশ গরিত ফাইত্তি নয়। তোর মা-বাফে তোরে যিয়ুন মাইজ্জে শাদি দিতো চার, ইয়ুন মাইজ্জে রাজি অই যাবি। আল্লাহর কোরআনে যুদি তোর কলবরে মুহাব্বতর সহিত ধইজ্জে দে অয়, তইলে বুঝিবি দে তুই ঘর যিয়ানত যাবি, আল্লাহ তাআলায় তোর উছিলায় ঘর ইয়ানর মাইজ্জে হেদায়েতর বাত্তি জ্বলাইবো। ন মাতি রইয়ে, হনো কিয়র হাঁছে প্রকাশ ন গরে। বিয়ার তারিখ ফইজ্জে, মাইয়াফোয়া ইবা মুসলমানর মাইয়াফোয়া ইবারে বিয়ার দঅত দিতো আইস্যে। ছোডত্তুন লয় বন্ধুত্ব আয়। তুই ইবারে দঅত ন দিবো না? আঁরার দেশত বউত মুসলমান অলরে হিন্দু অলে দঅত ন দের। আবার বউত হিন্দু অলরে মুসলমানে দঅত ন দের। কিন্তু আঁরা হদ্দুরুর মুসলমান ইয়ান আজিয়া ভাবি চিন্তা গরি খিয়াল গরিবা দে, হনো উগ্গা যুদি বিধর্মীর ফোয়ারে অনরে সম্মেলনত দঅত দিয়ুন দে অয়, অথবা অনরার হনো এক্কান অনুষ্ঠানত দঅত দিয়ুন দে অয়, ইতে এডে আইবার সমন মাইজ্জে ইতার বিবেকে বাধা দিবো। খামোখায় আইলে এডিক্কা মাহফিলত বইস্তো নয়, হাতত বুকুত হাত দি দি বাইরে বাইরে ঘুরিবো। হনো মেজবান শাদি যাইবাল্লাই ইতে কি বিবেকে দিতো নয়। কিন্তু মুসলমান অল এদ্দুর দরজাত ফুঁইচ্চে গই, মুসলমান অলরে দঅত ন দিলেও, বউত মুসলমানর ফোয়া অল ইতারা দুর্গা পূজাত যাইয়েরে ঘুরে না ন ঘুরে? ন যায়? ন হইলেও যাইয়েরে হার গই। হুজুর তানাত্তে ফুছার ল গই, ইমান আছে না নাই, ইন বুঝিবাল্লাই সম্মেলন লাগে দে। তো যাক, মাইয়াফোয়া ইবারে যেত্তে বিয়ার দঅত দিয়ে, বিয়ার দঅত কবুল গইজ্জে মুসলমানর মাইয়াফোয়া ইবা। তো বিয়াত যাইবাল্লাই ছোডত্তুন লয় উগ্গা বন্ধু, ইবার বিয়ার মাইজ্জে যাইবো দে, হনো এক্কান ফেজাল লই যন ন ফরিবো। মাইজি ফরামর্শ গরের দে, মাই, আঁর বান্ধবীর বাড়িত প্রেজেন্ট কিনিয়ুম। মায় হয় দে, ইতারা গরিব মানুষ, 5000 গো টিঁয়া আনি হিন্দুর মাইয়াফোয়া ইবার মার হাতত দিস, হাজত আইবো। মুসলমানর মাইয়াফোয়া ইবা টিঁয়া লইয়েরে বিয়াত যইন্যা ন। হয় দে নইলে বাইন্যার দোয়ানত যাই উগ্গা আন্টি অইলেও লইস। আন্টি নিয়ইন্যা নয়। হয় দে বাজারত্তুন উগ্গা ডিনার সেট অইলেও লইস। ডিনার সেট নিয়ইন্যা নয়। সমস্ত বাজারর মাইজ্জে যেতিক্কিন জিনিস আছে, এক্কান এক্কান নাম হই মাই, হনো এক্কান জিনিস মুসলমানর মাইয়াফোয়া ইবা মানি ন নে। শেষমেশ মায় হয় দে, হনো কিছু ন নিলি, হাইল্যা অইলেও তোত্তে বিয়াত যন ফরিবো, তোর ছোড হাইল্যা বাইল্য হাইল্যা বন্ধু। মুসলমানর মাইয়াফোয়া ইবা হয় দে, আম্মা, আঁই হাইল্যা যাইতাম ন বিয়াত। হয় দে স্বর্ণ নিতি নয়, টিঁয়া ফইসা নিতি মনে ন হর, ডিনার সেট নিতি মনে ন হর, থ্রি পিস নিতি মনে ন হর, হনো এক্কান জিনিস নিবাল্লাই তুই রাজি ন অর, হাইল্যা ন যাবি বুলি হর, কি লইয়েরে যাবি? হয় দে আম্মা, যেতিক্কিন জিনিসর নাম হইয়ো, আঁই টিঁয়া নিলি হয় দে বিয়ার মাইজ্জে আঁর সম্মান বাড়িবো, আন্টি নিলি আঁর সম্মান বাড়িবো, ডিনার সেট নিলি আঁর সম্মান বাড়িবো, হনো এক্কান জিনিস কিন্তু আঁর কলবে মানি ন নে। মায় হয় দে, ঝি, তোত্তে কি লইয়েরে বিয়াত যাতি মনে হর? হয় দে আম্মা, আঁত্তে মনে হর দে আঁর বান্ধবীর বাড়ির মাইজ্জে উগ্গা আল্লাহর কোরআন নিবাল্লাই। ز شام ما به رو آور سحر را، ز شام ما به رو آور سحر را، به قرعه باز وا اهل نظر را. نمی‌بینی که سوز قرأت چون، جگرگو کرده تقدیر عمر را. হয় দে, অবু ইতারার বাড়িত কেনে কোরআন নিবি? হয় দে, আঁর সিস্টেমে আঁই নিয়ুম। মাইয়াফোয়া ইবা বাজারত যাই 200 টিঁয়া দি উগ্গা আল্লার কোরআন কিন্নি। ইবারে বলে এনভাবে ফেক গইজ্জি, ফেকিং গরি, উদ্দি লেখি দি দে, মালিক ছাড়া খোলা নিষেধ। ইতারা বাড়িত যাইয়েরে হিন্দুর মাইয়াফোয়া ইবার হাতত মাইজ্জি, ইবার মার হাতত মাইজ্জি বাক্স ইবা দিয়ে। এই বাক্স ভিতরদ্দে আল্লার কোরআন আছে, ইন ইতারা কিয়ার কল্পনাও আছে না? নাই। বুইজ্জে হনো বই পুস্তক অইবো, হনো শাড়ি হঅর অইবো, হনো থ্রি পিস অইবো, এক্কান না এক্কান অইবো, এডে যে কোরআন থাইবো, ইয়ান কিয়ার কল্পনাও নাই। তো হিন্দুর মাইয়াফোয়া ইবার মায়ে বলে বাক্স ইবা লই মোচার উঅর তুলি রাইক্কে। যেত্তে হিন্দুর মাইয়াফোয়া ইবারে সাজাই ফারাই স্বামীর আতর মাইজ্জে তুলি দিবার টাইম অইয়ে, এই সুযুগুন মাইজ্জে মুসলমানর মাইয়াফোয়া ইবা যাইয়েরে তাড়াতাড়ি হয় দে, চাচি, আঁই যিবা আঁর বান্ধবীর উপহার দি জিনিস ইবা তোঁয়ারত রাখি রইদ্দু, ইবা তার হাতত গছাই দিয়ো, ইবা যে হনো সমত চাইলে আঁই বান্ধবী হিসাবে আঁর হতাআন ইবাত্তে মনত ফরিবো। তো মা ইবা রাইত্তো কিল্লে, তাড়াতাড়ি মোচাত্তুন লামাই, বাক্স ইবা বলে নিজর মাইয়াফোয়ার হাতর মাইজ্জে নিয়েরে দিয়ে, হয় দে ধর, তোর বান্ধবী কি আইন্নি চা। এই হিন্দুর মাইয়াফোয়া ইবা মুসলমান যেত্তে বলে মার হাতত্তুন বাক্স হাতত লইয়ে, বাক্স লনর সাথে সাথে মাইয়াফোয়া ইবার দুনু চোগুর ফানি ফরি ফরি বলে সিনে ভরি যার গই। মায় ফুছার লদ্দে, ঝি বিয়াফার কি? তুই হাঁদর কা? কি বিয়াফার, তোর বান্ধবীর বাক্স হাতত লনর ফোঁয়ারে ফোঁয়ারে চোগুর ফানি কা ফেলর? মাইয়াফোয়া ইবা হয় দে আম্মা, নিজর মা বাপ আত্মীয় স্বজন প্রতিবেশী সমস্ত বেয়াক্কুন তিয়াগ গরি শাশুর বাড়িত যন গই ফরিবো, এই হতার লাই হাঁদিদ্দি। কিন্তু মাইয়াফোয়া ইবা নিজর মা বাফর লাই হাঁদেদ্দে নয়, হনো আত্মীয় স্বজনর লাই হাঁদেদ্দে নয়, হনো বন্ধু বান্ধবর লাই হাঁদেদ্দে নয়। বাক্স ইবা মাইয়াফোয়া ইবার হাতত লনর সাথে সাথে বুঝিত ফাইজ্জে দে, এডে ভিতর আল্লার কোরআন আছে। কলবত যেত্তে আছে, বাক্স ইবা হাতত লইয়ে, আতিক্কে কলবত ধাক্কা লাইগ্গি। এদ্দুরত কোরআন ন লই শাশুর বাড়িত গেইয়ে গই। জামাই আছিল বলে সরকারি বড় উগ্গা অফিসার, হিন্দুর ফোয়া। যেত্তে ফত্যিক দিন ফজরত চঅরিত যাই গই, ওই মাইয়াফোয়া ইবা ঘরর দুয়ারগান বাঁধি, আল্লার কোরআন বাইর গরি, কোরআন ইবা ফরি ফরি বলে আল্লার হাঁছে হাঁদে দে, ইয়া আল্লাহ, এই কোরআন ইবা আঁই আর হদিন লুকাই রাইক্কুম, ইবারে আঁই প্রকাশ গরিবার হনো এক্কান রাস্তা বাইর গরি দঅ না। হানতে হানতে 6 মাস ফরে আল্লাহ তাআলায় মাইয়াফোয়া ইবার দোয়া কবুল গইজ্জে। কবুল গইজ্জে দে মাইয়াফোয়া ইবার স্বামী বড় ফইসাওয়ালা আছিল, ইবারে বলে আল্লায় এন এক্কান রোগ সৃষ্টি গরি দিয়ে দে হনো ডাক্তরে ধরিত ন ফারে। প্রথমত মাদ্রাজ গেইয়ে, এডে 2-4 লক্ষ টিঁয়া খরচ গইজ্জে, এত্তুন সিঙ্গাপুর গেইয়ে, এডেও 2-4 লাখ টিঁয়া খরচ গইজ্জে, এত্তুন আমেরিকা গেইয়ে, আমেরিকা যনর ফরে বড় বড় 15 জন খ্রিস্টান doctor all, professor all, তারে লইয়েরে বলে বোর্ড বইস্যে দে, এন ভাবে ইতারে চেক আপ গরি সাথে সাথে ইতারে জোয়াব দি ফেলাইয়ে, হয় দে তোঁয়ারার হনো চিকিৎসা নাই, 4 অইতে 5 দিন তোঁয়ারার বাকি হায়াত আছে, এর ভিতর হয়তো তোঁয়ার 2-4 দিনর মাইজ্জে তোঁয়ার মৃত্যু অই যাইতো ফারে। আর হনো ধরনর তোঁয়ার চিকিৎসা নাই। তুঁই বাড়িত যাই আরাম গরো গই, 2-4 দিন ইয়ান বাড়িত যাইয়েরে সময় হাডো। এই বেচারা যেত্তে ডাক্তরে জোয়াব দিয়ে রিপোর্ট টিপোর্ট লই দিল্লান ছোড গরিয়েরে বাড়িত আই ফেলার। আইয়েরে চিন্তা গরের দে নতুন শাদি গইল্লম, তো ফোয়া সোয়া ন অয়, আঁর বিবির হন অবস্থা অইবো। আইয়েরে ঘরর মাইজ্জে যেত্তে হাজের অইয়ে, রাতে ঘুম যাইবার টাইমত আতিক্কে নিজর বিবির মিক্কা দেইক্কে, চাইয়েরে বলে চোগুর ফানি আই গেইয়ে। যে যে ধর্মর অইবো অক, যার যার বউর লাই তার তাত্তে মহব্বত ন আছে? আছে। তই বউয়ে ফুছার লদ্দে, বিয়াফার কি, তুঁই হঠাৎ মাইজ্জে আঁর মিক্কা চাইয়েরে হাইনতা কা লাইগ্গো? জামাইয়ে হয় দে, আঁই এক্কান হতা হইলে তুঁই ন ডরাইবা নি? হয় দে, ডরানর কি আছে, হঅ চাই। হয় দে, 2-4-10 লক্ষ টিঁয়া খরচ গইল্লম, বেরামর হনো ফরিবর্তন দেহা ন যায়। আঁরে 15 জন বড় বড় খ্রিস্টান প্রফেসর ডাক্তর অলে বোর্ড বইয়েরে আঁরে জোয়াব দি ফেলাইয়ে, আঁর হায়াত আছে দে বলে আর 4 অইতে 5 দিন। এতাল্লাই তুঁই হনো টেনশন ন গরিবা, হনো চিন্তা ন গরিবা। বউ তো চালাক। বউয়ে হয় দে, আঁরে এক্কান সুযোগ দিবা নি? হয় দে, কি সুযোগ? হয় দে, 2-4-5 দিন যিয়ান আছে, ইয়ান আঁর স্বামীর খেদমত গইজ্জুম আঁই। আঁই আঁর স্বামীর চিকিৎসা গইজ্জুম। যিয়ানদি মনে হয় ইয়ানদি আঁই তোঁয়ার চিকিৎসা গইজ্জুম, আঁরে সুযোগগান দিবা, কিন্তু চিকিৎসার ফরও যুদি তুঁই এন্তেকাল অই যও দে অয়, তইলে আঁর মনরে আঁই বুঝাইত ফাইজ্জুম, তুঁই যুদি আঁরে অর্ডার দিয়ো, যে জিনিস দি আঁই তোঁয়ারে চিকিৎসা গইজ্জুম, তুঁই পৃথিবীত কেয়ারে হইত ফাইত্তা ন। তো কি দি চিকিৎসা গরিবো জামাইয়ে ইতা ন জানে। তো জামাইয়ে হঅদ্দে, 4-5 দিন সময়, ইয়ানর মাইজ্জে তোঁয়াত্তে যেন মনে হয় এন গর, আঁই হনকিয়র হাছে প্রকাশ গইত্তাম নয়। সাথে সাথে মাইয়াফোয়া ইবা আর দের ন গরে, সুযোগ ফাইয়্যে, বালুশুর তলত্তুন মুসলমান আলমারির চাবি লই, আলমারির তালা খুলিয়েরে বলে, এত্তুন আল্লার কোরআন ইবা মাইয়াফোয়া ইবা বাইর গইজ্জে। কোরআন বাইর গরি, উর মিক্কে কোরআন ধরি বলে মুসলমান দুনো চোগর ফানি ফেলাই ফেলাই হাঁদের। ইয়া আল্লাহ, সমস্ত পৃথিবীর মাইজ্জে প্রত্যেক জিনিসর ক্ষমতা শেষ অইবো, প্রধানমন্ত্রীর ক্ষমতা শেষ অইত্তারে, রাষ্ট্রপতির ক্ষমতা শেষ অইবো, ডাক্তরর ডাক্তরি শেষ অইবো, মাস্টরর মাস্টরি শেষ অইবো, উকিল অলর ওহালতি শেষ অইবো, ফইসাঅলার ফইসা শেষ অইবো, মাতবরর মাতবরি শেষ অইবো। তামাম পৃথিবীর সমস্ত বিয়াক্কিনর ক্ষমতার শেষ আছে, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। ইয়া আল্লাহ, তোঁয়ার কোরআনর ক্ষমতা তো শেষ নাই। আঁত্তে আঁর স্বামীরে মনে হদ্দে অনর কোরআন দি চিকিৎসা গইত্তম, অনত্তে দয়া লাইলে আঁর স্বামীরে জান ভিক্ষা দিবে। হাঁদি রাঁদি জামাইর হাছে আইয়েরে কোরআন ইবা এনগরি ধরি হয় দে, ইবা দি চিকিৎসা গইজ্জুম দে তোঁয়ারে। জামাই দেখি ডরাই গেইয়্যে, হয় দে, আঁর ঘরত কেনে আইল? ইবা তো মুসলমানর ঘরত তায় দে জিনিস, মুসলমানর মাদ্রাসাত তায় দে জিনিস, মুসলমানর মসজিদত তায় দে জিনিস, ইবা এডে কেনে আইল? তই মাইয়াফোয়া ইবা হয় দে, বাইল্যকালে আঁই উগ্গা মুসলমানর মাইয়াফোয়ার লয় সম্পর্ক আছিল। ইবার উঁয়ারে থাকতে থাকতে মুসলমানর 30 পারা কোরআন ইবা আঁই ফইজ্জি, আঁই ফুন্নি দি কোরআনর ভিতর বলে মৃত্যু বাদে তামাম দুনিয়ার যেতিক্কিন রোগ আছে, সমস্ত রোগর দাবাই বলে কোরআনত আছে। তো জামাই হয় দে, চিকিৎসা গইল্লে গর। মাইয়াফোয়ায় রাতি আর দের ন গরে, কোরআন খুলি, কোরআনর মাইজ্জে উগ্গা সুরাতুশ শেফা আছে। সুরাতুশ শেফা মানি সুরা ফাতেহার আরেক নাম অইলদে সুরাতুশ শেফা। এই সুরা ফাতেহা ফরি স্বামীর গত ফুঁ দিয়্যে। তার ফরদিন আরুগ্গা দিয়্যে, তার ফরদিন আরুগ্গা দিয়্যে। 3 দিন ফইজ্জন্ত স্বামীরে ফুঁ দি, চতুর্থ দিন বলে জামাইরে হয় দে, এক্কান হাম গর, ডাক্তর যুনে তোঁয়ারে মৃত্যুর ঘোষণা দিয়্যে, ইতারার হাছে যাইয়েরে আরেক্কানা চেক আপ গরি চাইবে নি হনো? তে ইবা হয় দে, আঁরে আজিয়া মৃত্যুর টাইম দিয়্যে সইন্দে। এই টাইমত যুদি আঁই ডাক্তর অলর হাছে যাই, আঁরে গাইল ন দিবো না? হয় দে, গাইল দিয়নর হনো অর্থ নাই, আঁরত চিকিৎসা গইজ্জুম, আঁরত ফিস দিয়ুম, তুঁই যঅ। ইতে একবারে রিপোর্ট টিপোর্ট বিয়াক্কিন লই ডাক্তর অলর হাছে গেইয়্যে, ডাক্তর অলে হয় দে, তোঁয়ার সাহস তো হম নয়, আজিয়া রাইতর ভিতর তোঁয়ার মৃত্যুর সময় আঁরা ঘোষণা দি, এই টাইমর মাইজ্জে তোঁয়ারে ঘরত্তুন বাইর অইবার লাই দিল কেনে, আবার তুঁই বাইরও কেনে অইলে? তে হয় দে, আঁই আঁর ঘরর মাইজ্জে আঁর বিবির লাই থাইত ন ফারির, আঁর বিবি হয় দে আরেক্কানা গরি চেক আপ গরি চাইবার লাই আঁই ফিস লই আইস্যি। এই 15 জন খ্রিস্টান ডাক্তর বিয়াক্কুনি মুসলমান তারে লইয়েরে বলে বইয়েরে এমন ভাবে তার শরীলর মাইজ্জে চেক আপ গরের। চেক আপ গত্তে গত্তে ডাক্তর উগ্গোয় বলে ডাক মারি কি হয়? হয় দে, আল্লার বন্দা, আঁরা তোঁয়ারে মৃত্যুর ঘোষণা দিয়নর ফরে এত্তুন যাইয়েরে তুঁই আর হনো হাসপাতাল গেইয়ো না। হয় দে, হনো হাসপাতাল ন যাই, হনো ডাক্তরর হাছে গেইয়ো না, হনো ডাক্তরর হাছে ন যাই। ইতারা হয় দে এন হতা অইন ফারে, আঁরা তোঁয়ারে আজি মৃত্যুর ঘোষণা দিলাম। এন ভাবে তোঁয়ার শরীল আঁরা চেক আপ গরি দেখিদ্দি। এহন দেহা যাদ্দে তোঁয়ার শরীলর মাইজ্জে তো এক বালু বরাবর বেরাম দেহা ন যার। এই বেরাম গেল হনে? হয় দে, আঁর বিবি আঁরে কি দি চিকিৎসা গইজ্জে হইত ফাইত্তাম ন। হয় দে, তোঁয়ার বিবিত্তুন আঁরাত্তে কিছু শিকনর আছে। এই 15 জন খ্রিস্টান ডাক্তর বিয়াক্কুন বলে তার হাছে আইয়েরে ফুছর লদ্দে মাইয়াফোয়া ইবাত্তে, তোঁয়ার স্বামীরে কি দি চিকিৎসা গইজ্জো? হয় দে, আঁর স্বামীরে চিকিৎসা গইজ্জি দি, আঁই মুসলমানর মাইয়াফোয়ার লয় বন্ধুত্ব গরিয়েরে উগ্গা কোরআন ফইজ্জি তারার। এই কোরআন ইবার মাইজ্জে উগ্গা সুরাতুশ শেফা আছে, এই সুরা শেফা ইবা ফরি ফরিয়েরে আঁর স্বামীরে আঁই চিকিৎসা গইজ্জি। সাথে সাথে খ্রিস্টান ডাক্তর অলে হয় দে, চাই কোরআন আঁরার সামনে আনো। কোরআন ইবা মুসলমান সামনে নিয়ানর ফরে হয় দে, খুলিয়েরে আঁরার সামনে এক্কানা কোরআনর সুরা ইবা ফরো। ওই মাইয়াফোয়া মুসলমান দিল্লান বলে আল্লার আরশর দুয়ারি দুয়ারর ফারাদারি গরি, বিসমিল্লাহ ফরিয়েরে যেঁত্তে কোরআনর সুরা ফাতেহা ফরা ধইজ্জি, ফত্তে ফত্তে আয়াত ইবা ফইজ্জন্ত যনর ফরে ইহদিনাস সিরাতাল মুস্তাকিম, এই আয়াত ফইজ্জন্ত যনর ফরে হঠাৎ বলে মাইয়াফুয়া ইবা আতিক্কে চোখ ফাগাইয়েরে দেখেদ্দে, 15 জন খ্রিস্টান ডাক্তর বিয়াক্কুনর চোগুর ফানি ফরি ফরি সিনে ভরি যার। ওই মহিলায় ফুছার লদ্দে, ডাক্তর অল, বিয়াফার কি? তোঁয়ারা আঁরে কোরআন ফরাদ্দি হাইনতে কা লাইগ্গো? হঅদে, তাড়াতাড়ি কোরআন বন্ধ গরো। কোরআন বন্ধ গরনর সাথে সাথে মহিলা ইবার স্বামী আর 15 জন খ্রিস্টান ডাক্তর, 16 জন বিয়াক্কুন বলে মাইয়াফুয়া ইবার হাতত কলমা ফরি ফেলাইয়্যে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই পৃথিবীর মুসলমান অলল্লাই সবচেয়ে বড় সম্পদ আল্লাহর কোরআন বাদ আর কিছু নাই। কিন্তু চিন্তা গরি চাইয়্যুন না, ইয়া যিন দেশত গজব চলের, এত্তে গজব ইন ন আছিল। ন থাকনর হারন আঁরা নিজে দেক্কি, আঁরার বাফদাদা যারা আছিল, ফজরত যেঁত্তে মসজিদুন মাইজ্জে আজান দের, মসজিদুন মাইজ্জে আজান দিয়ানর সাথে সাথে এত্তে বুড়ো মানুষ অল ঘুমুত্তুন উডি, বজি বিয়াক্কুনরে ঘুমুত্তুন চেতন গরি দি তারা মসজিদত গেইয়ে গই। বজি অল যারা আছিল তারা নমাজ ফরি কিছু না কিছু কোরআন তেলাওয়াত গরি, তই ঘরর মাইজ্জে নাস্তা গইজ্জে। যেঁত্তে প্রত্যেক ঘরে ঘরে কোরআনর তেলাওয়াত আছিল, এই সমর মাইজ্জে এত আজাব গজব ইন আছিল নে? ইয়া ঘরর কোরআন তেলাওয়াত আছে না? রাইতর 1টা 2টা বাজে ঘুম যর, ফজরর 9টা ন বাজিলে মুসলমানর ঘরর দরজা ন খুলের। হন ডইল্যা মুসলমান? ও মুসলমান সমাজর মা বইন অল, সম্মেলন দিলে অইতো নয়, ওয়াজ গইল্লে অইতো নয়। প্রত্যেক ঘরে ঘরে আল্লাহর কোরআনর তেলাওয়াত শুরু গরি দঅ। ফজরর নমাজর ফরে মা বইন অল, বজি অল, মরতফুয়া অল এক একজন এক এক ডইল্যা হামত যার গই, কিয়াই গাড়ি চলাইতো যার, কিয়াই মাস্টরি গরিবাল্লাই যার, কিয়াই ধান দাইবাল্লাই যার, কিয়াই অনর ব্যবসা গরিবাল্লাই যার, যেদুগ্গুন মরতফুয়া অল ঘরত্তুন বাইর অইয়েরে যার, আর ঘরর মাইজ্জে আইয়নর হনো সম্ভাবনা আছে না? যাইদ্দে না। হনো আর সমাজর মাইনষে চাইরজনর হাঁদত গরি বিলর মাজত্তুন আনন ফরিবো নি? ইতারারে ঘরত্তুন বাইর গরি দিয়ো, যার যার হাজত যেঁত্তে তেতে গেইয়ে গই, তুঁই ঘরর মাইজ্জে যেদুগ্গুন মহিলা অল আছ, বইয়েরে আল্লাহর কোরআন ফরি, নিজর স্বামীল্লাই, নিজর ফোয়াল্লাই দোয়া গরন কর্তব্য নাই মাইয়াফুয়া অলর? তো গরন না ইয়া? সমাজ পরিবর্তন গইত্তে বউত হষ্ট। তো যাক, সোহবত ইবা এন উগ্গুয়া জিনিস, আঁই যে আয়াত শরীফ তেলাওয়াত গইজ্জি, এই বর্তমান যুগর ফিতনাত্তুন বাঁচিবাল্লাই তিন্নান হাম গরিবে। এক্কান অইয়্যে দে জিকিরুল্লাহ। জিকির মানি আট বাজার, বাড়িঘর, বউ ফোয়া, হাজকর্ম, ব্যবসা বাণিজ্য বিয়াক্কিন তিয়াগ গরি মসজিদর মাইজ্জে আইয়েরে আল্লাহ আল্লাহ গরন ইবা জিকির ন। জিকির হয় দে অন অইতে মউত ফইজ্জন্ত। রাষ্ট্রীয় জীবন, সামাজিক জীবন, পারিবারিক জীবন, লেহাফরার জীবন, হানা ফিনা, বৈঠক বৈঠক, চলা চরিত্র, ফায়খানা ফেস্রাব, ঘুম যন, যেতিক্কিন হাম আঁরাত্তে আছে, সমস্ত হাম যুদি মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর তরিকা অনুযায়ী চলিত ফারো, তইলে ইন অইয়্যে দে জিকির। আরেক্কান অইয়্যে দে সুহবতে আহলুল্লাহ। আহলুল্লাহ অলর সুহবতত বইয়ন। এলা সুহবত সম্পর্কে এক্কান ঘটনা হঅতে হঅতে আজানর টাইম অইবো। আগামী 2, 3, 4 ঢাহা বিশ্ব ইজতেমা ন? অনরা তারিখ জানন না? আগামী 2, 3, 4 ঢাহা বিশ্ব ইজতেমা। বিশ্ব ইজতেমা 2-3 বছর ছাড়িয়ে অইয়্যে। হাটহাজারী ছাড়িয়ে, এই ছাড়িয়ে যিয়ান ইজতেমা অইয়্যে, ছাড়িয়ে ইজতেমার মাঢর হছিম কুলি এক্কান বোর্ড স্কুল আছে। বোর্ড স্কুল ইয়ানত প্রত্যেক বছর বছর এক এক্কান সম্মেলন চলে। আঁই এক বছর ওয়াজ গরি লাম্মি, উগ্গুয়া জোয়ান ফোয়া, চাপদাড়ি, মাথাত ফোঁড়ি, ফকেটত মিসওয়াক, জুব্বা গাত দিয়ে, এত সুন্দর দেখতে লাগেদ্দে ফোয়া ইবারে উগ্গুয়া মাদ্রাসার মুহাদ্দিস সদ্দুর। আঁই জারত হানা হাইতাম গে, আঁর ফিছে ফিছে গেইয়্যে, যাইয়েরে আঁত্তে ফুছার লদ্দে, হুজুর, অনর বাড়ি হডে? আঁই হইদে আঁর বাড়ি রাঙ্গুনিয়ে। বড় গরি উগ্গো নিয়াস ফেলাই, হয়দে হুজুর, রাঙ্গুনিয়ার এক্কান ঘটনা হইয়্যুম, আগে হানা হাইলো। হানা ফিনা হা শেষ, ইবা আঁত্তে ফুছার লদ্দে হয়দে রাঙ্গুনিয়া উগ্গো বুজুর্গ আছে দে, শাহ শাহ বুজুর্গ হয়, ইবারে চিনন না? হয়দে অবশ্যই চিনি। ইবা ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির দ্বিতীয় লম্বরর খলিফা। তই হয়দে হুজুর, অনে আঁরে হুজুর ডাইক্কা লাইগ্গুন দে, আঁত্তে শরম লাগের, আঁই হনো হুজুর নয়। তই তুমি কি? হয়দে আঁই অইলাম দে ইউনিভার্সিটির উগ্গো ছাত্র। সুবহানাল্লাহ হন। দেখতে লাদ্দে উগ্গো মাদ্রাসার মুহাদ্দিসর ডইল। আসল ফোয়া অইয়্যে দে ইউনিভার্সিটির ছাত্র। তই তুঁই ইন ফাইলা হডে? হয়দে হুজুর, ঘটনা ইয়ান হইতাম চাইদ্দে। হয়দে আঁর বাড়ি হাটহাজারী 2 লম্বর গেইট। আঁরার এলাকার মাইজ্জে এক্কান মসইত আছে দে, এডে হনো তবলিগি জমাত যাইত ন ফারে। হামোহাই যাইলেও দেশত্তু অলে বাইর গরি দে। তই হয়দে এক সমর মাইজ্জে আঁরা তো এই আকিদার মানুষ, এক সমর মাইজ্জে জোহরর নামাজ ফইত্তাম ঢুক্কি, হঠাৎ মাইজ্জে দেখিদ্দি জমাত উগ্গো আইস্যে দে, তবলিগি জমাতর ফোয়া, উন চেহারা সুরতে দেখতে লাগেদ্দে বেক্কুন বিআইটির ছাত্র অল। বিআইটির ছাত্র অলে বেশি তবলিগ গরে, বউত হাম গরের ইতারা। এহন ইন আঁর ডইল্যা তোঁয়ার ডইল্যা বুড়ো অইলে এরা দেশত্তু অলে বাইর গরি দিবো। স্কুল কলেজর ছাত্র অলে যুদি হনো কেউর হাছে হনো এক্কান দাওয়াত লই যায়, বাইর গরিবার সাহস দিবো না? দিতো নয়। হয়দে এহন কিয়াই বাইর গরিত ন ফারের। শেষমেশ আঁরা ফরামর্শ গইজ্জি দি, জমাত গাশতত যাতে উগ্গো দেশত্তু মানুষ লাই, রাহবরি গরিবার লাই। আঁরা যুদি বেক্কুন যাইগই দি অয়, ইতারা গাশত হারে গরে চাইয়্যুম। হয়দে ইতারারে শরম দিবার লাই আঁরা বেক্কুন আসরর ফরে উডি দোয়ানত যাই বই বই সমালোচনা গরির। ওই বেচারা অল উগ্গো সমাজর এলাকার মানুষ তো আর দে গাশতত যাইবার লাই ন ফারে। হয়দে শেষমেশ আঁরা দোয়ানর মাইজ্জে বই বই চা হাই সমালোচনা গরির। হঠাৎ হয়দে মানুষ উগ্গো বাইর অইয়্যে কুলি গরিবার লাই, চা হাদ্দে এত্তুন। ইবা কুলি গরিবার লাই বাইর অইয়্যে দে রাতিক্কা নজর দিয়্যে দইন মিক্কা, উতারা মসইদত্তুন লাইন ধরিয়েরে বাইর অইয়্যে দে আতিক্কা দেইক্যে। দেখি মত্তর দোয়ানত গলইয়েরে হয়দে ওডা আইয়্যির। হন আইয়্যির দে? হয়দে জমাত ইবা দে তেরেডা গলইবো, আয় আঁরা হডে যাইয়্যুম। ইতারা বুড়ো অলে হয়দে চা টা তো কেত্তে চল বাইর অ। কিয়াই অদ্দেক হাইয়্যে, কিয়াই অদ্দেক ন হাই, তবলিগর ডরে চার দোয়ানত্তুন বেক্কুন নিয়ালি এক একজন এক এক মিক্কা ধাই যারগই। ওই জোয়ান ফোয়া যিবার হতা হই, হয়দে হুজুর আঁই এগ্গো কলেজর ছাত্র, ইতারাও আইস্যে দে বেক্কুন কলেজর ছাত্র। আঁর বিবেকে ন দে তারার সামনদি বাইর অইবার লাই, এহন আঁই দুক্কুত ফরি গেই, যাইতো ন ফারি। ফরদি ইতারা আঁরে ন দেখে ফান, আঁই চার দোয়ানর ফিছুদিয়েরে চুলো ঘর আছে দে, ইন্দি নিয়ালিয়েরে হয়দে হঅরগান উল্ডই ফেশাব গইজ্জুম ফান বই রই। হনো ফেশাবে ধইজ্জে দে নয়, তবলিগর ডরে। ইতারা খিয়াল গইজ্জে তবলিগি জমাতর ফোয়া উনি। ইতারা হয়দে মানুষ বেক্কুন বাইর অইয়্যে। ওই স্কুলর ছাত্র আঁরার কলেজর ভাই ইবা বাইর ন অয়, ইতে নিশ্চয় ফিছুদি গেইয়্যে। ইতারা দোয়ানত যাইয়েরে ঢুইক্যে, উইতে উন্দি তাই খিয়াল গরেদ্দে, ইতারাত্তুন নিয়ালি যাইলে ইতে উডি আইবো, ইতারা খিয়াল গরেদ্দে, ইতে যতন উডি ন আইয়্যে, ততন আঁরাত্তুন ন যাইয়্যুম। ন বুঝিলা? শেষমেশ ইতারা হনো মতে উডি ন যার, উইতে ওইক্কেত্তুন ন আইয়্যির, উইতে হয়দে কিছুক্ষণ ফর হাছর জাগা, এডে দেখিদ্দে যেভাবে মশায় আঁরে ঘিরি ধইজ্জে, মশার হঅরর লাই আঁত্তে আইত ন ফারির। যেনে আল্লাহ তকদির ফিরাই দেদ্দে। উডি আইস্যি, আইয়ুনর সাথে সাথে হয়দে আঁর হাত বেড়াই ধইজ্জে, আঁত্তে শরম লাইগ্যে। আঁরে হাত বেড়াই ধরি বুঝাই বুঝাই মসইদত লই গেইয়্যে গই। মগরিবর নমাজর ফরে বয়ান দেদ্দে, বিশ্ব ইজতেমাত যাইবার লাই মানুষরে বয়ান গরের। এডে কিয়াই ন বইয়্যে, হয়দে আঁর হাত বেড়াই ধরি রই, ইতারা আঁই আর উডিতো ন ফারি, নিয়ালিতো ন ফারি, বুঝতে, বুঝতে, বুঝতে ফরে চিন্তা গইল্লাম দে, ইতারাও তো আঁরার ডইল স্কুল কলেজত ফরের, নিশ্চয় ইতারাত্তে জ্ঞান আঁর ডইল্যা ন আছে না, ইতারা এতিক্কিন হষ্ট কিল্লা গরের, আঁই এক্কানা যাই চাইলে ভালা অইবো। আবার মনে মনে খিয়াল গরের দে, আঁই যুদি বিশ্ব ইজতেমাত গেই দি আঁর মা বাফে উনে, তইলে আঁরে তো ত্যাজ্য পুত্র গরি দিবো। ইতারা দেইন ন ফারে দিন। শেষমেশ ইতারারে বুঝ দিয়ে দে হয়দে অপেক্ষা গরো, আঁই এক্কানা ঘরত্তুন আই। বাড়িত যাই বলে ইতার মা বাফরে হয়দে, আঁই 2-3 দিনর লাই কক্সবাজার পিকনিকত যাইয়্যুম। তবলিগত যাইবো দে ন হয়। পিকনিকত যাইবো হইয়েরে আইস্যি, আঁই আর ইতারার লয় সম্পর্ক গরি 3 দিনর লাই বিশ্ব ইজতেমাত গেইয়্যি। যাই, হয়দে হুজুর, এডে ইজতেমার মাঠত ন বই। হনো কেউর ওয়াজ ন উনি। তো কিল্লে? হয় দে হুজুর, 3 দিন ফইয্যন্ত সমস্ত বিশ্ব ইজতেমার মাঢে মাঢে ঘুরিদ্দি, হন্দি কি অর, হন্দি কি গরের ন গরের, সমস্ত বিয়াক্কিন চাতে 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 আঁই দেখিলম দে, ইজতেমার মাঢত্তুন হয় দে আতিক্কে মিক্কে এক্কান আশ্চর্য জিনিস দেহা গেইয়ে। আঁই হইলাম দে, কি দেইক্কো দে? হয় দে হুজুর, 3 দিন ফইয্যন্ত বিশ্ব ইজতেমার মাঢর মাইজ্জে আঁই ঘুরো ফিরে গত্তে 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 যিন্দি যাইর ইন্দি দেখিদ্দি ইজতেমার মাঢত্তুন মদিনার খুশবু বাইর অর। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. خود به خود کامل نشد ملای روم، تا غلام شمس تبریزی نشد. صد کتاب و صد ورق در نار کن، سینه را از عشق حق گلزار کن. হয় দে এত্তুন আই ফেলাই। আইবার সমত খিয়াল গইজ্জি দি মাথার হুঁড়ি ফেলাইতাম ন, মিসওয়াক ফেলাইতাম ন, জুব্বা ফেলাইতাম ন, মা বাফে বাইর গরি দিল। আল্লার নবীর সুন্নতি মহব্বত ধরি লইয়্যি। হয় দে বাড়িত আই যেত্তে নমাজ কালাম ফরির, 15-20 দিন অইয়্যে, দাড়ি টাড়ি যেত্তে এক্কানা লাম্বা লাম্বা অইয়্যে, মাথার হুঁড়ি ন খুলের, রাতিয়া বলে মা বাফ সহ বেক্কুন ভাত খাইতে বইস্যের, বাফে তার মিক্কে চাই চাই হয় দে, তোর ঢক চাই চাই রই দি, তোরে এহন ইতারার বাসা ফাইয়্যে নি? ওই দাড়ি লাম্বা দেখের দে, মিসওয়াক দেখের দে। ইতে হয় দে মা বাফর লই কি বিয়াদফি গরিত ফারির নে? ন মাতির, ওই যা হন আছে। সমাজর মানুষ লাগাই দি তারে ফিরাইবার লাই। ইতে হয় দে হুজুর, এত জনে এত কিছু হর, ইন আঁর হানদি ন ঢুকের, যেত্তে ইন মানি ন নির, আঁর গায়ে আঁই চলির। সমস্ত সমাজর বিয়াক্কুনি বইয়েরে বলে বৈঠক বইস্যি দে, ইতারা যেত্তে আঁরা বুঝাইয়ার ইতারা আঁরার লাইনত আনি ন ফারির। হয় দে এক্কান হাম গরো। কি? হয় দে তারে ভান্ডারি মিক্কে চাই উগ্গো বিয়ে গরাই দিলে ভালা অইবো। তো বিয়ে গরাই দিলে কেন অইবো? হয় দে বর্তমান যুগর ফোয়া অলে মা বাফত্তুন বউর হতা বেশ ধরে। ইয়া ধরে ন ধরে? বউয়ে হইলে কক্সবাজার নিবো গই। মা বাফে যুদি মাথা হঁরার হইয়েরে এক্কানা বস্তি নোয়ার নিতো হয়, যাইতো চাইতো নয় হারাম। বউর হতা কি বেশ ধরের। হয় দে যেত্তে ধইল্যা উগ্গো গলাত বাঁধি দিয়ুম, ইবে একবারে উইক্কা ইক্কা উরুস টুরুস চাইরো মিক্কা নিয়েরে, ইতারে অনে ফরিবর্তন গরি দিবো। শেষমেশ সমাজর ফক্ষত্তুন দিয়ে আইয়ার ইতারে প্রস্তাব, হয় দে আঁরার সিদ্ধান্ত অইয়্যে দে, তোরে উগ্গো শাদি গরাই দন। ইতে হয় দে আঁই শাদি গরিবার লাই রাজি আছি, কিন্তু আঁর মা বাফরে হবি দি যৌতুক লইতে ফাইত্তো ন, বৈরাত খাইতে ফাইত্তো ন। সুবহানাল্লাহ হন। সুন্নত মতে বিয়া অন ফরিবো। শুক্কুরবার দিন মসজিদত আকদ অইবো, এদ্দুরুর মাঝে বিবি লই আই ফেলাইয়ুম, আর কেত্তে কিছু ন হয় ফান। ইতারা যেত্তে ফরামর্শ গইজ্জে, হয় দে ইতে যিয়ান হয় ইয়ান মানি নিয়ুম, যেনে উগ্গো গলাত বাঁধি দিয়ুম ফদ্দে। উগ্গো গলাত বাঁধি দিলি, ইবে অনে টানি টানি ইক্কে নিবো গই। ইতে মনে মনে খিয়াল গইজ্জে, আঁর গলাত যিবে বাঁধিবি, ইবে আঁরে এক মিক্কে টানিবো, আঁইও ইবেরে আর এক মিক্কে টাইন্যুম, যার টানানি যে যিক্কে নিত্তারে। মনে মনে খিয়াল। শেষমেশ বিয়ার দিন বলে আসনর আকদ ফরি মানুষজন যারা গেইয়্যে আই গেইয়্যে, ইতে প্রাইভেট কারত গরি নিজর বিবিরে লই আইদ্দে, গাঁডার আগাত আইস্যিয়ের মসজিদর মাঝে আসরর নমাজর আজান দের। চট গরি গাড়ির ভুতরত্তুন ন লামে, বিবির হাত্তান বেড়াই ধরি বউত্তি বলে ফুছর লদ্দে, তুঁই এতদিন ফইয্যন্ত উগ্গো বেগানা মাইয়াফোয়া আছিলে, আঁর লাই হারাম আছিলে। আজিয়ে শরীয়ত মতে কবুল গইজ্জিয়ের, তুঁই আঁর বিবি অইয়্যো, আঁই তোঁয়ার স্বামী অই, আল্লায় হালাল গরি দিয়ে। মানো? হয় মানি। হয় দে এহন তুঁই কিছু আঁত্তে হক ফাইবে, আঁই কিছু তোঁয়াত্তে হক ফাইয়ুম। হয় দে নিশ্চয় আছে স্বামী স্ত্রীর হক। তো জামাইয়ে হয় দে আঁত্তে যেতিন হক তুঁই ফাইবে, আঁরগিন আঁই তোঁয়ারে বিয়াক্কিন দিয়ুম। কিন্তু তোঁয়াত্তে যে হক্কিন আঁই জামাইয়ে ফাইয়ুম, আঁর এক্কান হতা যুদি মানিত ফারো, আঁই ফাইয়ুম দে হক্কিন আঁই বিয়াক্কিন মাফ গরি দিয়ুম। তো বউয়ে হয় দে কি হক? ইতে আতিক্কা হয় দে আওয়াজ উইনতা লাইগ্যো না? এত্তে বলে মসজিদর মাঝে আসরর নমাজর আজান দের। তুঁই ইভাবে হয় দে আওয়াজ উনিত্ত মসজিদর মাঝে আসরর নমাজর আজান দের দেরি। সাথে সাথে জামাই বলে হয় দে আঁই গাড়িত্তুন লামি আসরর নমাজ ফইত্তাম মসজিদত যাইয়ুম। তোঁয়ারে যেত্তে বাড়ির মাঝে সমাজর মাইয়াফোয়া অলে ঢুকাইবো, মুখ চাইবেল্লাই দুয়াদুয়ি গরিবো, এই অক্তর মাঝে তুঁই আঁর বাড়িত্তুন কেয়াইত্তুন এক বদনা ফানি লই আসরর নমাজটান ফরি লইত ফারিবে নি? তইলে বুঝিবে দে, আঁই জীবনত যিন হক ফাইয়ুম তোঁয়াত্তে বেক্কিন মাফ গরি দিয়ুম। মাইয়াফোয়া তো ডরে ধরি গেইয়্যে, হয় দে বিয়ার দিন তো দুনিয়াত কেয়াই নমাজ ফত্তে ন দে। আর আঁই এডে কেয়াই চিনতো মনে অয়, হাত্তুন কি হুইজ্জুম। শেষমেশ ইতে গাড়িত্তুন লামি মসজিদত গেইয়ে গই। ওই মাইয়াফোয়ারে মুসলমান যেঁত্তে সমাজর মাইয়াফোয়া অলে ঘরত ঢুকাইয়েরে মুখ চার দে, কিয়ায় আংটি দের, কিয়ায় মুসলমান মুখ চাই চাইয়েরে স্বর্ণ দের, এক একজনে এক এক্কান দের। এই সমর মাঝে সব সময় মাইয়াফোয়া ইবার দিলর মাঝে কি হঅর, হয় দে আঁরে তো আঁর স্বামী নমাজ ফরি লইতো হইয়্যে। এহন মসজিদত্তুন আইয়েরে যুদি ফুছার লদ্দে অয়, নমাজ যুদি ন ফরি হইদ্দে অয়, আঁর স্বামী আঁরে বিবি হিসাবে তো গ্রহণ গরি লইতো নয় ফাল্লার। শরম লাগের, ডর লাগের। শেষমেশ হাতিক্কে জোয়ান মিক্কে মাইয়াফোয়া উগ্গা দেইক্যে, মাইয়াফোয়া ইবারে ইশারা গরি ডাইক্যে। ডাকিয়েরে হয় দে, আঁল্লাই এক বদনা ফানি ফাইবা নি? ওমা, মাইয়াফোয়া ইবা তাড়াতাড়ি নতুন বউ যে তো ফানি তোয়ার। ইতি বুইজ্যে দে, ভাবিত্তি কেন ফাইখানায় ধইজ্যে দে ফাল্লার। ন বুঝিলা? হয় দে ফানি লাইগতো নয়, আঁর মাঝে হয় দে টাইলস গড়াই ফাইখানা আছে, এডে চলো। ইবা হয় দে ফাইখানাত যাইতাম ন, ফানি আনি দও। ফানি আনি দিয়ে, ফানি দি উজু বানাই। হয় দে আল্লাহ ফাইল্লে এক্কান জাইনমাজ আনো। জাইনমাজর মাঝে যেঁত্তে বিয়ার দিন সমাজর সমস্ত নানাইয়ুরির সামনে এই মাইয়াফোয়ায় মুসলমান দিল্লান ছোড গরি বলে যেঁত্তে আল্লাহু আকবার গরি মুসলমান নমাজর নিয়ত বাইন্দি, নিয়ত বাঁধনর সাথে সাথে যেদুগ্গুন নানাইয়ুরি আছে, যেদুগ্গুন সমাজর মাইয়াফোয়া আছে, বিয়াক্কুনি বলে তান মিক্কে চাই চাইয়েরে চকুর ফানি ফেলার। আঁরা বয়স্ক অই গেলাম, মা অই গেলাম, দাদি অই গেলাম, নানি অই গেলাম। এন্ডইল্লে নমাজর মুহাব্বত তো আঁরার দিলত ন আইয়্যে, আল্লাহর মুহাব্বত তো আঁরার দিলত ন আইয়্যে। বিয়ার দিন নমাজ ফত্তে হনোদিন হনো মহিলা ন দেই। এই মাইয়াফোয়া ইবা আঁরার ডইল্যা উগ্গা মাইয়াফোয়া, আল্লায় মহিলা ইবারে রাখিল হডে? এই মাইয়াফোয়া যেদুগ্গুন ননর মেহমান গেইয়্যে, বিয়াক্কুনি বলে মাইয়াফোয়া ইবার নমাজর অবস্থা দেখি, গোডা সমাজর মাইয়াফোয়া নমাজি বনি গেইয়্যে। যেঁত্তে জামাই ঘরত আইস্যি বিয়াক্কুনি প্রশংসা গরর দে, ইতে তো খুশি লার। ইতে মনে মনে খিয়াল গরর দে, হয় দে, এই সুযোগত যুদি আর উগ্গা বুজুর্গ ফাইতাম, ওই শাহ সাব হুজুরর হতা হইদ্দি। একদিন ফজরর নমাজ ফরি হাটহাজারী যু গেইয়্যে, এডে বুড়ো হট্টাত্তে বলে ফুছার লদ্দে, ওয়া, উগ্গা কামেল বুজুর্গ তাইলে আঁরে দেখাই দও না। হয় দে এহন তো বোয়ালি হুজুর নাই, নানুপুরি হুজুর নাই, হাটহাজারীর মতন সাব নাই, মওলা জমিরুদ্দিন সাব নাই, ফটিয়ার মুফতি হুজুর নাই, হারে দেখাই দিয়ুম? উগ্গা হয় দে বুজুর্গ উগ্গা আঁরা চিনি, কিন্তু আছে না নাই হইত ফাইত্তাম নয়। হয় দে রাঙ্গুনিয়া উগ্গা মুফতি হুজুরর খলিফা আছে, শাহ সাব হুজুর হয়, ইবার হাছে যাইত্তারো। হয় দে আঁরে ঠিকানা আন দও। ইতে ঠিকানা ইয়ান লইয়েরে ফজরর নমাজ ফরি শাহ সাব হুজুরর বাড়িত গেইয়্যে, দেখের দে হুজুর মসজিদর মাঝে ফজরর নমাজ ফরি, এশরাকর নমাজ ফরি জিকির গরের, তে যাইয়েরে ফিছদি বইস্যি। হুজুর এনগরি ফিছে ফিরি চাইয়েরে হয় দে, তুই হত্তুন আইস্যস দে? ফোয়া তো শিক্ষিতা। ইতে বলে হয় দে, হুজুর, আঁই হাটহাজারীত্তুন আইস্যি দে, উগ্গা রুহানি রুগী, অনে উগ্গা রুহানি ডাক্তরর হাছে আইস্যি দে। হুজুরে হয় দে, দোয়ান খোলা আছে না চা। তে মনে মনে খুশি অইয়্যে দে, হুজুর আইজো নাস্তা ন গরে, আঁই কে নাস্তা গরাইত আইজ্জুম। হয় দে, হুজুর, খোলা আছে। হয় দে, আঁল্লা এক সের মুড়ি লবি, উগ্গা ফরুটি ল। আনিয়েরে বলে হুজুরর হাতত দিয়্যে, হুজুরে মুড়ি ন হাই ফইরুত ছিঁড়ি দিয়্যে, ওই ফরুটি ইবা কুদ্দো কুদ্দো গরিয়েরে মাডত ছিঁড়ি দিয়্যে, চিল হাউয়ই তোয়াই তোয়াই হার। তারে বোয়াইয়্যে হয় দে, শাদি গইজ্যস না? হয় দে, হুজুর, গইজ্যি। স্বামী স্ত্রী দুইজনল্লাই দুইয়ান সবক দির, হয় দে দুনুজনে নমাজ কাজা ন গরিবি, আর নিয়াসে আল্লাহু ফরিবি। এই দুইয়ান সবক দিয়্যে, তে হুজুরত্তুন সবক লই বাড়িত যাইয়েরে বউরে হইয়্যে, দুনুজনে আমল গরের। আমল গত্তে গত্তে 6 মাস ফরে তার বিবি বলে গর্ভিত অবস্থা অইয়্যে। তই স্বামী স্ত্রী দুনুজনে নিয়ত গইজ্যে দে আল্লাহ তাআলা যুদি উগ্গা মরদ ফোয়া দে, ইবার নাম মুহাম্মদ রাখিমু। 1 বছর ফরে আল্লায় সন্তান উগ্গা দিয়্যে মরদ ফোয়া, মুহাম্মদ নাম রাখি। এই সন্তান ইবারে মুসলমান হনো কিয়ার হুলত ন দে, হতক্কন বাফে লয়, হতন মায় লয়, লয় দে আছা, মায় লইয়েরে মুসলমান ফোয়ারে হুলত লইলে বলে দুধ খাবাইবার সমত মাঝে দরুদ শরীফ ফরে, জিকির আজকার গরে। বাফও মুসলমান ননাই গরিবার সমত মাঝে আল্লাহ আল্লাহ জিকির আজকার গরে। এন গত্তে গত্তে সন্তানর বয়স যেঁত্তে 1 বছর 1.5 বছর অইয়্যে, আস্তে আস্তে মুসলমান ফোয়ার মুখ ফুডিবার টাইম অইয়্যে। একদিন আসরর নমাজর ফরে এই ফোয়ার বাফে বলে মসজিদত্তুন যায়, ফোয়ারে মুসলমান কুলত লইয়েরে ননাই গরের, ফোয়ায় বাফর মুখর মিক্কে চাই রইয়্যি, বাফে বুঝিত ফাইজ্যি, আঁর সন্তানে কেন হতা হইতো চার ফাল্লার। এই বাফে মুসলমান ফোয়ার মিক্কে চাই চাই বলে শুধু মুসলমান আল্লাহু আল্লাহ, আল্লাহু আল্লাহ গরাত আছে। বাফে আল্লাহু আল্লাহ গরতে গরতে হঠাৎ বলে দেখেদ্দে ওই ছোড বাইচ্চা ইবার মুখদি আল্লাহ শব্দ বাইর অই গেইয়্যে। যেঁত্তে গুরা ফোয়ার মুখদি আল্লাহু শব্দ বাইর অইয়্যে, মা বাফ দুনোজনর বলে চোগুর ফানি শুরু অইয়্যে। আল্লাহ, আঁর ফোয়াবরে বড় উগ্গা হাফেজ বানাইয়্যুম, বড় উগ্গা আলেম বানাইয়্যুম। সর্বপ্রথম দুনিয়ার হতা হইবার সমত অনর ইসমে জাত, অনর নাম্মান আঁর ফোয়ার মুখদি বাইর গরাই। ফোয়া অতে 4 বছর, 5 বছর অইয়্যে, বাফর লয় মসজিদর মাঝে আপ ডাউন গরের। অতে অতে যেঁত্তে একদিন বলে ফুস মাইস্যে, শীত ফরেদ্দে, এশারত্তর মাঝে ফোয়া ফইজ্যে দে, ঘুমি ধরি গেইয়্যে, আর মসজিদত ন নে। ফজরত ন নে, কিল্লাই ফোয়াইবাত্তে নমাজ ফরজ ন অয়, আইজো গুনা অইতো নয় নমাজ ন ফইল্লে। বাফ গেইয়্যে গই নমাজ ফরিবাল্লাই, নমাজ কালাম ফরি, ফজরর নমাজ ফরি আই, নাস্তা তৈয়ার গইজ্যে, দস্তরখানা বিছাইয়েরে যেঁত্তে নাস্তা গইত্তো বইস্যে, হয়দে ফোয়ারে উদ্দো ডাহ, ফোয়া উদ্দো নাস্তা গরি। মায় ফোয়ারে ঘুমত্তুন ডাইক্তো গেইয়্যে দে, এদ্দুরর মাঝে হম্বল উইদ্দা গরিয়েরে দেখেদ্দে, ফোয়া অনর হম্বলর ভিতর মরা। মা বাফত্তে আর ধৈর্য ধরি ন ফারের। এন ভাবে মুসলমান সমস্ত মা বাফ দুনোজনে হইছালি গরের, আল্লাহর দরবারর মাঝে হাঁদের, আল্লাহ, আঁর সন্তানর প্রথম হতা তোঁয়ার নাম্মান লোয়াই মুখ দিয়েরে, আজিয়া আঁর 5 বছইজ্যা সন্তান এন্তেকাল অই গেইয়্যে, হনো কিছু গরনর নাই। ইয়া আল্লাহ, তুঁই দিয়্যো নিয়ামত, আবার তুঁই লই গেইয়্যো, হনো কেয়ারি কিছু হঅনর নাই। ফোয়া ইবারে মুসলমান গোসল টোসল দি, জানাজার নমাজ ফরিয়েরে এক্কান কবরস্থানত বলে দফন গইজ্যে। কবরর মাঝে দফন গরনর ফরে ফত্যিক দিন মা বাফে ঘুম যাইবার সমর মাঝে ফোয়াল্লাই চিন্তা গরি গরি হাঁদে। 6 মাস ফরে মুসলমান আতিক্কে বাফে বলে ঘুম যাইবার সমত আল্লাহ তাআলার দরবারত দোয়া গরেদ্দে, আল্লাহ, আঁর উগ্গা সন্তান অনে দিয়্যো, অনর হাবিবর ইসমে ইসিম্মান রাখিলাম, মুহাম্মদ নাম রাক্কি, সর্বপ্রথম তোঁয়ার নাম্মান আঁর সন্তানর মুখদি বাইর গইজ্যি। ইয়া আল্লাহ, আজিয়া 6 মাস ফইজ্যন্ত আঁর ফোয়াবরে অনর কবরস্থানর মাঝে লুকাই রাক্কি, কবরস্থানত দফন গরি রাক্কি, হন অবস্থাত আছে, আঁরে আল্লাহ তুঁই এক্কানা সন্তানরে স্বপ্ন তুইলেও দেহ না। হাঁদি নাদি যেঁত্তে রাতিয়া ঘুম গেইয়্যে, এই রাতিয়া বলে বাফে স্বপ্নত দেখেদ্দে ফোয়া যিবারে দফন গইজ্যে, ফোয়া ইবার কবরত বলে দুয়ো স্বর্ণর ডেক দেখের। এহন ইতে স্বর্ণর ডেক দেইক্কের, কেত্তি ফুছন ন লই, ফজরর মাঝে শাহ হুজুর রহমতুল্লাহ আলাইহিরে গেইয়্যে গই দে স্বপ্নর তাবির গরিবাল্লাই। হুজুর, এন্ডইল্যা এন্ডইল্যা বেয়াফার, আজিয়া স্বপ্নত দেক্কি আঁর সন্তানর কবরত দুয়ো স্বর্ণর ডেক, কি দেইলাম দে হুজুর? হুজুরি বলে ফইল্যা আঁসি উইট্যে। হয় ডঁর মানুষ অবি নে? হয় হুজুর, আঁত্তে ডঁর মানুষ অনর দরকার নাই, স্বর্ণর ডেকর দরকার নাই, কি দেইলাম আঁরে এক্কানা দিল শান্তি গরি দঅ। সাথে সাথে মুসলমান শাহ সাব হুজুর রহমতুল্লাহ আলাইহি বলে তার মিক্কে চাইয়েরে দুনো চোগুর ফানি ছাড়ি দিয়্যে। আল্লাহু আকবার গরি উগ্গা ডাক দি হঅদে, আল্লাহর বন্দা, তোরা তো দুনিয়ার মাঝে বড় ভাইগ্যবান, তোরা মা বাফ দুনোজন। তুইও ভাইগ্যবান, তোর বিবিও বড় ভাইগ্যবান। তুই যেই স্বপ্নর মাঝে তোর ফোয়ার কবরর মাঝে স্বর্ণর ডেক দেইক্কোস, আল্লাহ তাআলায় তোরারে স্বর্ণর ডেক দেহাই দে নয়, তোর ফোয়ার কবরর মাঝে তোরা স্বামী স্ত্রী দুইজনল্লাই দুইয়ান জন্নাত দেহাই দে। সাথে সাথে মুসলমান তে বলে স্ট্রোক গরিবার টাইম অইয়্যে, হয় হুজুর, আঁত্তে এক্কানা আঁর ফোয়ার কবরগো চাইতাম মনে হঅর, নইলে আঁই স্ট্রোক গরিয়েরে মারা যাইয়্যুম। হুজুরি দেখেদ্দে কবর যুদি ন দেহায়, তে মুসলমান মারা যঅনর সম্ভাবনা। গাড়ি এক্কান লই তার ফোয়ার কবরস্থানত বলে হুজুর সঅ গেইয়্যে। এই যঅনর সাথে সাথে হঅদে, হুজুর, আঁরে এক্কানা কুরিয়েরে দেহ না, গুনা অইলে গুনা হাই, মইল্যে মইজ্যুম দে। হঠাৎ মাঝে হুজুরি অ মুসলমান হাতে বলে কবর কুত্তে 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 যেঁত্তে সাঁডারা ফইজ্যন্ত গেইয়্যে, বাঁশর ফাল্লা উল্ডনর সাথে সাথে হুজুরে হঅদে, তুই তাড়াতাড়ি তোর ফোয়ার মিক্কে নজর গদ্দে, ও মুসলমান, আতিক্কে যেঁত্তে বলে তার ফোয়ারে কবরর ভিতর চাইবাল্লাই গেইয়্যি, দেখেদ্দে 6 মাস আগে ফোয়া যেন্ডু অইলে দফন গইজ্জি, ফোয়া মুসলমান কবরত আছে দে আছা, ফোয়া ইবে বলে কবরর ভিতর আল্লাহু আল্লাহ গরি গরি জিকির গরে। فکر باطل سے ہٹا دے دل سے رب، ذکر میں تیرے لگا دے روز شب۔ আল্লাহ তাআলা ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. ও মুসলমান সাদিকিন অল, আহলুল্লাহ অল, অনে এহন বোয়ালি সাব ফাইতা নয়, এহন ফটিয়ার হাজি হুজুর ফাইতা নয়, সমাজর মাঝে যারা আলেম উলামা আছে, সমাজত যারা ইমাম আছে, সমাজর মাঝে যারা মুয়াজ্জিন আছে, যারা নুরানি মাদ্রাসার শিক্ষক অল আছে, এই যুগুল্লাই সমস্ত বিয়াক্কুনুল্লাই আহলুল্লাহ দে সমাজর আলেম অল। অনরার নুরানি মাদ্রাসা আছে না? নুরানি মাদ্রাসা নাই? হত্তর এক্কান নিয়ামত, এডে তো দেখতে বেয়ান ফুইসাওয়ালার ডল্লা। ছোড গরি মদস এক্কান দি ফেলো না, হতি কি? ইন মদস দিবে দে নয়। যে জাগায় জাগায় মসজিদুল্লাহ মাদ্রাসা আছে, মাদ্রাসা ইয়ান বলে কিয়ামতর দিন আল্লায় সমস্ত এলাকাবাসী অলল্লাই জন্নাতর গাড়ি বানাই দিবো। ইয়ানত গরি জন্নাতত যাইবা দে। মসজিদ তৈয়ার গইজ্জো, এক্কান জন্নাতর গাড়ি বানাই ন ফারো। উগ্গা দুয়া আলেম রাখি, মুসলমানর ফোয়ালরে কিছু ছোড়া হালে কোরআন হাদিস শিখেই, কিছু নবীর সুন্নত শিখেই, ইস্কুলত দ, ইবা ডাক্তর অক, মাস্টর অক, ম্যাজিস্ট্রেট অক, উকিল অক, যেই অইবো অক, যুদি ফাউন্ডেশন ঠিক গরি দেওয়া যায়, এই ফোয়া সংসদত যনর ফর, আজিয়া সমস্ত দুনিয়ার মাঝে আল্লাহ, আল্লাহ রসুলর পক্ষে, মুসলমানর পক্ষে হতা ন হইবো না? হাইল্লে এক্কান সমাজত বেক্কুনি, ইন মাঝে আর এক্কান মাদ্রাসা ন, ইয়া, কবরস্থান ন? এন তো তোঁয়ারাত্তে দিয়ন দরহার। কিল্লে? দিয়নর দরহার দে, এই নুরনিত গুরা গারা ফোয়া যুন বলে ফরাফরি গরে। ইতারা আতিক্কা বলে নুরনি মাদ্রাসাত্তুন নিয়েলি যেঁত্তে মিক্কে দুঁর দে। যাইবার সমত যুদি ফঁতত হনো এক্কান কবরস্থান ফরে, উগ্গা ফোয়া দুঁরি হাঁডি যারগুই, জিয়ারত ন গরে, কিচ্ছু ন গরে, ইতে হাঁডি গেইয়ে দে ইয়ানল্লাই, একবার হাঁডি গেইয়ে দে ইয়ানল্লাই আল্লায় বলে 40 দিন কবর আজাব মাফ গরি দিবো। কোরআন ফরিয়েরে ধ্যানত তাই গেইয়ে দে, এত্তন নিয়ামত তৈয়ার ন গইল্লা। আর এক্কান অইলে মুসলমান কোরআনল্লয় সম্পর্ক রাইবে, লাখ টিঁয়া হরচ গরিয়েরে সম্মেলন দিয়ন বড় হতা নয়। সম্মেলনত্তুন যাইয়েরে ঘরত দুইয়ান জিনিস চেক গরিবে, এক্কান গরিবে দে বজি অলে কোরআন তেলাওয়াত গরের না ন গরের, আর এক্কান অইয়ে দে আঁই তো আশেকে রসুল, আঁই নবীর উম্মত, আঁর ঘরর মাঝে হাজ কর্ম, হানা ফিনে, উডুক বেডুক, ঘুম যন, ফায়খানা পেশাব, ইন কি আঁর নবীর তরিকা মতো চলের, নাহি ইহুদি খ্রিস্টানর মতো চলের? দুনিয়াত এন হনো উগ্গা বেঈমান ফাইবা না, যার ঘরত আঁর নবীর হনো এক্কান তরিকা আছে? পৃথিবীত ফাইতা ন। কিন্তু মুসলমানর ঘরে ঘরে চঅগই, শতকরা 90 জন মুসলমানর ঘরত নবীর তো সুন্নত নাই দি নাই, ইহুদি খ্রিস্টানর কালচারে ভরি রইয়ে। তো তুঁই কেনে নবীর উয়ারে বিয়স্তত যাইবার আশা গরো? এতাল্লাই সুন্নতর বাগান গরিবে। সুন্নতর বাগান গইল্লে লাভ কি? ভারতর মুসলমান নেজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহির ঘটনা হুইন্নো না? নেজামুদ্দিনর নাম হুইন্নো না? নেজামুদ্দিন আউলিয়ার বউত মুরিদার অল আছে এডে। নেজামুদ্দিন আউলিয়া বলে যেদিন ভারতর জমিনত এন্তেকাল অইয়ে, নেজামুদ্দিন আউলিয়ার জানাজা দেখি 20,000 হিন্দু মুসলমান অই গিয়ে। কিন্তু জানাজা দেখি। বল হুজুর কেনে? যেত্তে মুসলমান নেজামুদ্দিনর শোক সংবাদ বাইরর মাইক দিয়েরে ভারতর জমিনত, এমন ভাবে সমস্ত মুসলমান মুরিদার অল, চাইরোমিক্কে মুসলমান ঝরর ফানির মতো মলে দলে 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 দুঁরো দুঁরি গরের। যারা মুসলমান নেজামুদ্দিনর আশেক আছে, ইতারা বলে মুসলমান রুডত থিয়াই থিয়াইয়েরে বলে হাঁদের, ای تماشاگه عالم روی تو، ای تماشاگه عالم روی تو، تو کجا بهر تماشا می‌روی۔ নেজামুদ্দিনর লাশ বলে কে হাঁদত লই ন ফারে। ফানি দি যেন নৌকো চলে, মাইনষর মাথায় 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 যাইয়েরে কবর ফইজ্জন্ত ফুঁইচ্চে। নেজামুদ্দিন আউলিয়ারে দফন গরি ভারতবাসী অলে বলে হয় দে হুজুরর উগ্গা উস্তাদ বাঁচি আছে, ইবার নাম মুফতি সদরুদ্দিন, ইবারে ডাহ, আঁরারে লইয়েরে এক্কানা জিয়ারত গরাই দি দোয়া গরি দোক। হুজুররে আইন্নি, আনিয়েরে বলে নেজামুদ্দিনর কবরর সামনে থিয়া গরাইয়ে, হুজুর আতিক্কে নেজামুদ্দিনর কবর দেখি ডাং মারি বেহোশ অই ফরি গেইয়ে। মাইনষে হয় দে এত সুন্দর কবর আঁরা দেইলাম। হুজুর ই কবর দেই ডরাইল কিল্লে? সমস্ত ভারতবাসী অলে ফুছার লদ্দে, হুজুর অনে নেজামুদ্দিনর কবর দেখি ডরাইন কা? হয় দে ভারতবাসী অল, আমার নেজামুদ্দিনরে সমস্ত ভারতবাসী অলে এতদিন অলি হইয়্যি, সমস্ত দুনিয়ার মানুষ বেয়াগ্গুনে অলি হইয়্যি, আজিয়ে সত্যিকার প্রমাণ ফাইলাম। আঁই যেত্তে নেজামুদ্দিনর কবরস্থানত গেলাম, বুঝিত ফাইল্লাম দে আমার নেজামুদ্দিন সত্যিকার অলি বনি গেইয়্যি। হয় দে আঁই দেখিলাম দে, আঁর নেজামুদ্দিন কবরর মাঝে যেভাবে আনন্দ গরের, এন্ডইল্লে আনন্দ আঁই ফাইয়্যুম না ন ফাইয়্যুম, আঁত্তে এক্কানা সন্দেহ লাগের দে। হয় দে হুজুর হন্ডইল্লে আনন্দ? হয় দে আমার নেজামুদ্দিনর ফুরা হায়াত দেখিলাম দে, হনোদিন আমার নবীর সুন্নতর বারা কদম ন দে, আমার নবীর সুন্নত ছাড়া হানা ফিনা ন হায়, আমার নবীর সুন্নতর বারা হনো হতাবার্তা ন হয়। নেজামুদ্দিনর জীবন ইয়ান সুন্নত গরি গরি হাডনর দ্বারায় আজিয়ে নেজামুদ্দিন কবরত বেশা বেশি আনন্দ গরের। হয় দে হুজুর হন্ডইল্লে আনন্দ? হয় দে আঁই যেত্তে নেজামুদ্দিনর কবরর মাঝে অনর কলবর চোখ ঢুকাই দিলাম, আতিক্কে দেখিলাম দে দুনিয়ার মাঝে সুন্নত মতে আমল গরনর দ্বারায় কবরর মাঝে আমার নেজামুদ্দিনরে আমার পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঁজা গরি ধরি গালে গালে চুম দের দেইলাম। گر تو خواهی گور را روشن کنی، گیر لازم سنت پیغمبری، حب سنت دا بود حب رسول، من أحب سنتی را کن قبول۔ তিন্নান হতা। কোরআন তেলাওয়াত চালু গরি দঅ ঘরে ঘরে, হাইল্লে এক্কান বেয়াক্কুনি সহযোগিতারে নুরানি মাদ্রাসা খুলো, প্রত্যেক ঘরে ঘরে রসুলর সুন্নতর বাগান গরো, অটোমেটিক অনর আঁধার যাইবো গই ঘরত্তুন। এ হতাল্লাই সম্মেলন আল্লাহ কবুল গরক। সূর্য ডুবিবার টাইম, দিনর ফেরেস্তা অল যাইবার টাইম, রাইতর ফেরেস্তা অল আইনর টাইম। এই সমত হনো আল্লাহর বান্দায় বলে হনো কিছু ভালা হাম গইল্লে, ফেরেস্তা দিনর গুনিয়ে রাতর গুনি হজ্জিয়া শুরু গরি দে। হয় দে ইতারা আঁর ভাগত, ইতারা হয় দে আঁর ভাগত, যেত্তে হজ্জিয়া গরে, আল্লায় বলে হয় দে ফেরেস্তা অল হজ্জিয়া কিল্লা গরো? আঁর বান্দা গুনার হাম গরের দে না, দিনর ফেরেস্তা, রাইতর ফেরেস্তা, দুনো দলর লিস্টির নাম তুলিল আঁর বান্দার। এ হতাল্লাই এই টাইমত দোয়া গইল্লে আল্লায় দোয়া কবুল গরে। আজি অনরার এলাকার মাঝে উগ্গা মহিলা এন্তেকাল অইয়্যে, হালি আঁত্তে যন গই ফরিবো, ফরু আরেকজনত্তে যন গই ফরিবো। যেদুগ্গুন কবরবাসী আছে, কবরবাসী অলল্লাই দোয়া গরিবেন। এলাকার যেদুগ্গুন ফুয়াছা বিদেশর মাঝে আছে, সমস্ত প্রবাসী অলল্লাই দোয়া গরিবেন। ব্যবসা বাণিজ্য যারা গরে, ইতারাল্লাই দোয়া গরিবেন। বেরাইম্মে যারা আছে, বেরাইম্মে অলল্লাই দোয়া গরিবেন। আল্লাহ তাআলা এই মাহফিল শেষ পর্যন্ত কবুল গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. اللهم صل على سيدنا مولانا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, আঁরা কিছু গুনাগার গোলাম অল, জোয়ান বুড়ো বিভিন্ন জাগার, অনর ঘর ফবিত্র মসজিদর সামনে, দিনর ফেরেস্তা যার, রাইতর ফেরেস্তা আইয়নর টাইমর মাঝে। ইয়া আল্লাহ, তোঁয়ার সমস্ত বান্দাবান্দি বেয়াক্কুনি তোঁয়ার রহমতর দুয়ারত হাত টাইন্নি জীবনর গুনাহ সামনে লই। ইয়া আল্লাহ, দয়া গরি, মেহেরবানি গরি, আঁরা বেয়াক্কুনর জীবনর গুনাহ হতা মাফ গরি, আঁরার হাতর মাঝে রহমতর ভিক্ষে দান গরো না, ইয়া আল্লাহ। ইয়া আল্লাহ, এই মাহফিল্লান কবুল গরি লও, ইয়া আল্লাহ। ইয়া আল্লাহ। আল্লাহ, যেদুক্কুনি মেহনত গইজ্জি টিঁয়া ফইসা দি আল্লাহ, এই মেহনত আল্লাহ এহলাকাল্লাই হেদায়ত আর নেজাতর উসিলা বানাই দঅ। যেদুক্কুন ভাই বন্ধু অলে টিঁয়া ফইসা দি, প্রত্যেক জনরে একর বদলাত কোটি কোটি টিঁয়ার মালিক বানাই দিয়ো। ইয়া আল্লাহ, সমাজর মাঝে প্রত্যেক ঘরে ঘরে কোরআন তেলাওয়াত, অনর পয়গাম্বরর সুন্নতর বাগান গরিবার তৌফিক দান গরো। ইয়া আল্লাহ, যেদুক্কুন মাইয়াফুয়া মরতফুয়া বেরাইম্মা আছে, সমস্ত বেরাইম্মা অলরে বেরামত্তুন শেফা দিয়ো। যারা ব্যবসা বাণিজ্য গরের, বিয়াক্কুনরে হালাল ব্যবসার মাঝে বরকত দান গরো। পেরেশানি অলরে পেরেশানিত্তুন মুক্তি গরি দঅ। অভাবী অলর অভাব দূর গরি দঅ। ইয়া আল্লাহ, হনো উগ্গো ভিক্ষুক যুদি গিরস্তির দুয়ারত আইয়েরে হাত টানে, ইয়া আল্লাহ, গিরস্তি হাতর মাঝে এক মুঠ চইল অইলেও দান গরে। আঁরা যেদুগ্গুনি তোঁয়ার রহমতর দুয়ারত ভিক্ষাল্লাই হাত টানি দি, আল্লাহ, ইয়া আল্লাহ, আঁরারে হাইল্লা আতি ফেরত ন দি, আঁরার হাতর মাঝে তোঁয়ার রহমতর ভিক্ষা দান গরো, ইয়া আল্লাহ। এলাহি, ইয়া এলাহি, ইয়া এলাহি, গুনাহ আওয়ারদ আন্দর বার শাহি। ইয়া আল্লাহ, আঁরার যেদুগ্গুন মুরুব্বি, মা বাপ, দাদা দাদি, আত্মীয় স্বজন কবরত শুই রইয়্যি, সমস্ত কবরবাসী অলর কবররে জান্নাতর বাগান বানাই দঅ। এই মসজিদর আশেপাশে যেদুগ্গুন এলাকার মাইয়াফুয়া মরতফুয়া কবরত শুই রইয়্যি আল্লাহ, এই মাহফিলর উসিলায় ইয়া আল্লাহ, তারার কবররে জান্নাতুল ফেরদৌস বানাই দঅ। ইয়া আল্লাহ, আজিয়া সম্মেলনর দিন এলাকার উগ্গো মাইয়াফুয়া ইয়া আল্লাহ, নিজর নাতি ফতি, নিজর ফুয়াছা সমস্ত বিয়াক্কুন তিয়াগ গরি এক সিনেমারির তলে কবরস্থানত শুই রইয়্যি। ইয়া আল্লাহ, আঁরা দরখাস্ত গরির এই মহিলার কবররে, আরো যেদুগ্গুন কবরবাসী আছে, বিয়াক্কুনর কবররে জান্নাতুল ফেরদৌস বানাই দঅ, ইয়া আল্লাহ। ইয়া আল্লাহ, রজব মাস চলের, এই মাসর মাঝে অনর পয়গাম্বর মসজিদে হেরামত্তুন মসজিদে আকসা, এত্তুন আরশে মুআল্লা ফইজ্জন্ত গেইয়্যি, যেই মসজিদে আকসাত যাইয়েরে সমস্ত নবী অল লইয়েরে ইয়া আল্লাহ নমাজ আদায় গইজ্জে। আজিয়ে মসজিদে আকসারে আল্লাহ দুশমন অলর হাতত কবজা গরি রাইক্যে। ইয়া আল্লাহ, এই মসজিদরে দুশমনর হাতত্তুন আজাদ গরি দিবাল্লাই ফিলিস্তিনর যেদুগ্গুন ছোড বড় মাইয়াফুয়া মরতফুয়া অলে শহীদ অরে আল্লাহ, তারার রক্তর বিনিময়ে মসজিদে আকসারে আল্লাহ দুশমনর হাতত্তুন আজাদ গরি দঅ আল্লাহ। ইয়া আল্লাহ, তারার রক্ত জমিনত ফরের দে তোঁয়ার আরশ ন হাঁফের না আল্লাহ। ইয়া আল্লাহ, ফিলিস্তিনর জমিনর মাঝে তুঁই তোঁয়ার রহমতর দরজা খুলি দঅ। এই মাহফিল্লান সমস্ত এলাকার মুসলমানল্লাই হেদায়ত আর নাজাতর উসিলা বানাই দঅ। এলাকার যেদুগ্গুন ফুয়াছা বিদেশর মাঝে আছে, ইয়া আল্লাহ, বিদেশ থাইলেও দিন ধর্মর হামল্লাই তারা টিঁয়া ফইসা হামাই রোজগার গরি ফাটায়। সমস্ত প্রবাসী ভাই বন্ধু অলর আফত বলা মুসিবতত্তুন হেফাজত গরি, লাখ লাখ কুটি কুটি টিঁয়া হামাই রোজগার গরি দেশর দশর ইসলামর খেদমত গরইন্যা বানাই দঅ আল্লাহ। ইয়া আল্লাহ, অনর হাবিবর উসিলায় আঁরা বিয়াক্কুনর দোয়া কবুল গরি লঅ। ইয়া আল্লাহ, আঁরা যেদুগ্গুনি হাত টান্নি, আঁরা হাত লামাইবার আগে আগে এই মাঠত্তুন আঁরারে হাইল্লা আতি বাইর গরি ন দি আল্লাহ, আঁরা হাত লামাইবার আগে আগে তোঁয়ার রহমতর দরজান খুলি দঅ না আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وارحمنا معهم برحمتك يا أرحم الراحمين. نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. দরুদ শরীফ পড়ুন। اللهم صل على سيدنا ونبينا وشفيعنا وحبيبنا وطبيبنا وطبيب قلوبنا ومولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. উপস্থিত সম্মানিত হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ ফুনা যার, এলাকার মুসলমান সমাজর জোয়ান বুড়ো ফর্দানশীন মা বইনঅল, সর্বপ্রথম আল্লাহ পাক রব্বুল আলামিনর দরবারত লাখো কোটি শুকরিয়া আদায় গরন। আঁত্তুন অনত্তুন বউত হাবিল মানুষ বছরকে বছর জিয়লখানাত বন্দি অই রই। আঁত্তুন অনত্তুন বউত হাবিল মানুষ হাসপাতাল সিডত ফরি।